คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ จุต๋นจุองค์ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ตี้เปิดวิทยุฟังอยู่เวลานี้ บ่ว่าจะฟังจากตี้ไหนตังใด อำเภอใด ต๋ำบลไหน อยู่ตี้บ้าน อยู่ตี้ร้าน ปื๊นกะล่างก๋างเติ๋น ในรถ ในห้องน้ำ ในห้องนอน บางท่านก็ลุกมาเกียมตี้จะไปก๋าน เดินทางไปต่างจังหวัด บางท่านก็ลุกมาเกียมตั๋ว นึ่งข้าว หุงหาอาหาร บางท่านก็ทำงานไปตวย เปิดวิทยุฟังไปตวย มาแล้วเน่อ มาแล้ว มาแล้ว รายก๋านสาระธรรม ประจ๋ำเจ๊านี้มีจื้อรายก๋านว่า เสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง เสียงธรรมแสงทอง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เจิญไหว้พระกั๋นเหียก่อนเน่อ 3 โมง 12 นาทีแล้ว วันนี้มาล้ามาจ๊าไปหน้อย ปอดี อันน้ำมันคว่ำใส่กระดาษนี่ เอามือไปปัดใส่ ก็เลยจ๋ำเป๋นจะต้องเจ็ดเหียก่อน ก็มาอั้นเปียะหมดอะ แก้วเก่า ลืมเก็บ เผื่อมานั่งห้องออกอากาศ โยกไมค์ ไมค์นี่เป๋นไมค์โยก โยกไปโยกมา บึดก็บิดไปตางซ้าย บึดก็บิดไปตางขวา โยกไมค์ไปต๋ำเข้าใส่ นั่น น้ำคว่ำเฟอะเข้าฝาเข้าใส่นี่ น้ำฝาเข้าใส่กระดาษ เลยจะต้องเจ็ดออก ทำความสะอาด เลยจ๊าไป เอ้า มาไหว้พระกั๋นเหียก่อนเน่อ ญาติโยม ไหว้พระแล้วก็จะได้ฮับปอน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบ กราบพระเรียบร้อย ไหว้คุณป้อคุณแม่ ไหว้คุณครูบาอาจ๋ารย์แล้ว เจิญฮับปอนเหียก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ได้ไหว้พระ แล้วก็ฮับปอน สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ อยู่ดีสบาย ม่วนใจ๋ดีแล้วบ่ โล่งใจ๋ดีแล้วเนาะ ได้ไหว้พระแล้ว ได้ฮับปอนแล้ว จะนอนก่อนก็ได้เน่อ ญาติโยม เจ๊าอยู่ก็นอนฟัง บางท่านก็บ่จ่างไปไหนเนาะ เจ๊าอยู่ นอนฟังหั้นก่อนก็ได้ เอาความสะดวกสบายของญาติโยมท่านตังหลายว่า ต๋ามเจตนา จะนั่งฟังกา นอนฟังกา ทำก๋านทำงานกา พ่องก็จะไปกาด เกียมตั๋ว ลุกมาเมื่อเจ๊า เกียมครอบเกียมครัว ได้ก๋านไปเป๋นอย่างเป๋นอย่าง อนุโมทนา ศรัทธาญาติโยมท่านตังหลาย มาปะกั๋นในวันนี้ เป๋นวันตี้ 1 กันยายน พุทธศักราช 2562 เป๋นวันอาทิตย์ เปลี่ยนปฏิทินหั้นเน่อ เดือนใหม่แล้วญาติโยม ตะวานี้เป๋นวันเสาร์ วันนี้เป๋นวันอาทิตย์ 1 กันยายน 2562 เดือน 12 เหนือ ออก 3 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ วันนี้ดี 3 ค่ำนี่ดี แล้วก็บ่ใจ้วันเสียประจ๋ำเดือนตวย เดือน 12 นี่เสียศุกร์กับปุธ เดือนกันยานี่เป๋นเดือนของก๋านเกษียณเนาะ บรรดาข้าราชก๋าน ครูบาอาจ๋ารย์ รัฐวิสาหกิจ ตี้ฮับราชก๋าน ตำรวจ ทหาร เปิ้นมีเกษียณเดือนกันยา แล้วก็เป๋นเดือนหมดงบประมาณ ถ้าเป๋นปี๋งบประมาณนี่เปิ้นจะหมดกันยา จะไปเริ่มปี๋งบประมาณใหม่ก็ 1 ตุลาอีกอะ หมู่ตี้เปิ้นทำงานราชก๋าน เปิ้นก็จะ พ่องก็จะบรรจุงาน เนื่องในโอกาสตี้วันสำคัญสำคัญ ศรัทธาญาติโยมท่านตังหลาย บางท่านก็ลาก่อนเนาะ ก่อนงาน ก่อนราชก๋านตี้จะจบ 60 ก็ลา 55 58 อย่างอี้ก็มี เป๋นช่วงตี้ญาติโยมเขาท่านตังหลายได้เตรียมตั๋วกั๋นเนาะ พ่องก็เตรียมตั๋วเป๋นป้ออุ๊ยแม่อุ๊ยละก่ะ ถ้าอู้เถิงระบบราชก๋านนะ เดือนกันยานี่เป๋นเดือนเกษียณของครูบาอาจ๋ารย์ ข้าราชก๋านต่างๆ มาปะกั๋นแล้ว วันนี้อยู่ตวยกั๋นจั่วโมงเดียว แล้วก็วันพูกเถิงจะได้อยู่ตวยกั๋น 2 จั่วโมง อาตมาภาพจะมาปะญาติโยมอยู่สามเจ๊า วันติ๊ด วันจั๋นทร์ แล้วก็วันก๋าน วันติ๊ดนี่จะมาปะญาติโยม วันอาทิตย์นี่ ตี 3 เถิงตี 4 ตี 4 เถิงตี 5 นี่ เป๋นต้านพระครูวรธรรมนาถ วัดหนองเหียง ส่วนวันจั๋นทร์นี่อยู่ตวยกั๋น 2 จั่วโมง วันก๋านนี่ก็จั่วโมงเดียวเนาะ ญาติโยมต้านตังหลาย วันนี้อยู่ตวยกั๋นจั่วโมงเดียว วันจั๋นทร์ แต่ก็จะปะกั๋นแถมก็ แม่แลงบึดก็ยังปะกั๋นแถมอยู่ บ่าย 3 บ่าย 3 เถิง 4 โมง วันนี้วันตี้ 1 ก็ต๋ามตี้ได้แจ้งเจิญจวนญาติโยมไปร่วมแสดงมุทิตาจิต วันนี้วันตี้ 1 กันยายน ตางคณะศิษยานุศิษย์ พระภิกษุสามเณร วัดพระบรมธาตุเจ้าดอยสุเตพ ตลอดจ๋นเถิงวัดต่างๆ ตี้พระเดชพระคุณหลวงป้อได้ไปสร้างไปแป๋ง มีหลายวัดเหมือนกั๋นนะ ญาติโยม แล้วก็มีครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ไปประจ๋ำแต่ละวัด แต่ละวัด ได้ไปเป๋นเจ้าอาวาส วัดร้างวัดหยังตี้เปิ้นฟื้นฟูขึ้นมา เป๋นวัดถูกต้องในพุทธศาสนา ตลอดจ๋นเถิงศรัทธาญาติโยม วันนี้เปิ้นจะมีก๋านสืบจะต๋า ทำบุญอายุวัฒนมงคล ถวายหื้อกับพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ เปิ้นจัดตี้ปู๊น วัดดอยสัพพัญญู ศูนย์ อปต. ภาค 7 ดอยสัพพัญญูนี่ก็อยู่อำเภอแม่วาง อำเภอแม่วาง จังหวัดเจียงใหม่ ญาติโยมลุกตังเวียงมาก็มาตังคันคองนะ จัดง่าย มาตังคันคอง มาตังกาดต้นพะยอมเพนะ ตังแยกเพะ แยกตี้จะไปมหาวิทยาลัยเจียงใหม่ ตังคันคองมาตังเพออ มาตังตางเข้าวัดลำเปิง มาตังแถวเทศบาลตำบลสุเทพ ถ้าเฮาลุกตังสายถนนเส้นในหางดงก็มาตังเพะ มาตังพืชสวนโลก มาตังวัดพระธาตุดอยคำ แต่ว่าเฮาบ่ซื่อไปปู๊นนะ เฮาต้องล่องใต้ มาตังถนนสี่เลนคันคองเพะ ซื่อไปติ๊กๆ เข้าหางดงก็ตำบลน้ำแพร่ ซื่อไปแถม เข้าเขตน้ำบ่อหลวง เฮาจะไปยูเทิร์น เฮาจะเข้าตังเพะก็ได้ จะเข้าตังต้งศาลา เฮาจะเข้าตังบ้านกาดแม่วางเพะก็ได้ ถ้าเฮาจะเข้าตังน้ำบ่อหลวงปู๊นก็ได้ ไปตังหนองไหว หนองห้า แล้วเปิ้นจะมีตางแยกเข้าไป อันนั้นไปดอยสัพพัญญู แต่ถ้าเฮาลุกตังใต้นี่ เฮาก็เข้าตังบ้านกาดนี่ เข้าบ้านกาด แล้วก็เลี้ยวขวา ไปตางวัดเหล่าป่าฝาง ไปวัดต้งศิลา ไปตางดอนเปานี่กะ ซื่อไปก็เถิงอยู่ แต่ถ้าสมมุติว่า โอ้ ขี่รถได้เลยไปเหียแล้ว ยามใดนี่ ปู๊น ไปตางห้วยเนียมปู๊นก็เถิง ก็ใก้อยู่ ซื่อไปแถม ไปตางบ้านปู๊นอะ ใหม่สวรรค์ ห้วยเนียม แต่ถ้าซื่อไปตางกิ่วแลปู๊นเถิงอันเน่อ เฮ้อ ถ้าไปกิ่วแลป่าเป้าปู๊นก็ปวก ผดปางเติม เมืองวิน ผดวัดจันทน์ปู๊นน่ะนะ นี่จะต้องเลี้ยวขวา เลี้ยวขวา ถ้าว่าเลยอนามัยดอนเปา ก็ต้องเลี้ยวขวาไปตางเทศบาล ไปตางโฮงเฮียนบ้านกาด เนาะ ไปตางโฮงเฮียนบ้านกาด ตั้งซื่อเข้าไปแถม ไปตางห้วยเนียม ไปตางบ้านใหม่สวรรค์ ตั้งซื่อไปแล้วเปิ้นจึงจะมีป้ายบอกหื้อ ถ้าเลยไปปู๊นแล้วก็ ถ้าเลยห้วยเนียมไปแล้วก็บ่ได้แล้วเด้อ จบข่าวละ บ่ใจ้ละนี่นะ เออ เปิ้นจึงมีป้ายบอกหื้อ ใผว่างก็เจิญจวนญาติโยม อยู่ใก้อยู่ฮิม อยู่ตี้ไหนตังใด ได้กะได้เกณฑ์กั๋นแล้ว พ่องก็ปอลุกนึ่งข้าวแล้วนี่ โอ้ ไหข้าวขึ้นละ ท่านอาจ๋ารย์ เกียมจะห่อข้าวไป แต่งเนื้อแต่งตั๋ว พ่องก็เกียมครอบเกียมครัว อาบน้ำชำระร่างก๋าย สวดมนต์แล้วก็จะออกเดินทาง พ่องก็นัดหมาย 4 โมง อ่ะ ไปเจ๊าหน้อยหมู่เฮา เออ ได้อยู่ตังใน อันนี้ถ้าว่าคนหลายนี่เฮากั๋วเกิบหาย ต้องใส่ถุงเส้า แต่ว่าจะไปเอาไปไว้ในปู๊นตวยนะ แต่ถ้าเฮาไว้ในเฮาต้องมีถุง ถุงกระดาษ เนาะ สบายดีเฮ้ย ญาติโยม เอาเกิบใส่ถุงเส้า เออ ถุงพลาสติก มัดเหียแล้วก็เอาใส่ถุงกระดาษ สบาย เอาไปในหั้นได้ จะไปติ้วกับถุงเส้า ฮ่อนไปฮ่อนมานี่บ่เหมาะหาเหมาะ เฮาต้องมีถุงกระดาษ ถุงผ้าปิดเหีย อันนี้ก็กั๋นเกิบหายเนาะ เฮ้อ บางทีคนมันหลายอะ ประตู๋เข้าน้อยอะ แต่ถ้าว่ามันมีปัญหาหยังก็บ่เป๋นหยังอะ แต่อู้เถิงสะเตื้อคนเฒ่าคนหยัง ไป ก็หื้อระมัดระวัง สะเตื้อก็ถนนก็อาจจะฝนตกแล้วใหม่ แต่ว่ายังนะ ตะคืนตะวานี่ยังละ ยังอยู่ ตังบริเวณวัดดอยสัพพัญญูนี่ก็แห้งแล้วเนาะ อย่างแควนน้อยเปิ้นอยู่บนดอย เวลาฝนตกน้ำขัง มันบ่จึ่งเมิน มันบ่เจิ่งนอง มันบ่แจ๊ะๆ แมะๆ นักเต้าใด แต่ถ้าตังลุ่มนี่ โอ้ เป๋นแจ๊ะๆ แมะๆ เวลาฝนตกมานัก ตะวาอาตมาภาพไปวัดศาลาน้ำแพร่หางดง ก็เข้าไปตังถนนตัดใหม่นี่เหาะ แต่หมู่บ้านร่องตี๋เม็ดแม่วางอย่างอี้ ถนนแห้งดู ญาติโยม ฝนบ่ปอมีเต้าใด ผ่อไปตังดอย ไปตังดอยสัพพัญญูก็ยังมีแสงแดดอยู่ แล้วก็ตั้งแต่คืนมามีฝนดู ฝนบ่มี อันนี้เฉพาะดอยหล่อนี่นะ ฝนบ่ตก เออ มีฝน แต่ว่าก่อนหน้านั้นนี่ก็ตกเน่อ ตกจัดหนักอะ ปอจุ่มปอเย็น ก็หลายท่านหลายคนก็เกียมตั๋ว ก็บางท่านจะแต่งตั๋วจะใดดี ก็ชุดขาวนั่นนะกะ จะใส่เสื้อใส่หยังก็ชุดขาว แต่งชุดปื้นเมือง ชุดสุภาพ เปิ้นว่าชุดสุภาพ สุภาพอย่างใดอะ เออ สุภาพอย่างใดก็คือเรียบร้อย สุภาพเรียบร้อย ชุดไปวัดนะกะ เนาะ เออ แต่งชุดเรียบร้อยสุภาพนะ อันนี้ก็เตรียมตั๋วเดินทาง พ่องก็รวมตั๋วกั๋นไปละ พ่องก็เซาะรถไว้ นัดหมายกั๋น ตี้หั้นตี้นี่ รวมตั๋วกั๋นออกเดินทาง พ่องก็อยู่ไก๋อยู่ใก้ พ่องบ่เกยไปแอ่วแม่วาง พ่องบ่เกยหันดอยสัพพัญญู ก็ไปแอ่วผ่อ เปิ้นมีพระ พระยืน เบนหน้าไปสี่ทิศ อู้ องค์ใหญ่องค์หลวง มีจุดชมวิว เนาะ ลง ผ่อไปตางใต้ก็หันดอยหล่อ หันวัดพระบาทตากผ้า ผ่อไปตางเหนือก็หันดอยสุเตป เป๋นดอยเป๋นหยัง เหมือนเฮาอยู่บนตึกเหมือนกั๋นน่ะ ม่วนอยู่ เจดีย์กาหยังกา ตี้สถานตี้ตี้เปิ้นจะจัดนี่ เปิ้นจัดตี้ศูนย์ อปต. ของคณะสงฆ์ภาค 7 พุทธอุทยาน ศูนย์ อปต. อปต. ก็คือหน่วยอบรมประชาชนประจ๋ำตำบล ซึ่งเป๋นของคณะสงฆ์ภาค 7 ตี้พระเดชพระคุณหลวงป้อพระธรรมเสนาบดีได้ดำริสร้าง หื้อเป๋นตี้ทำงาน เป๋นตี้จัดงาน เป๋นตี้อะหยังต่างๆ ของคณะสงฆ์ภาค 7 เพราะว่าโดยต๋ำแหน่งตางคณะสงฆ์ หลวงป้อพระธรรมเสนาบดีนี่เปิ้นเป๋นรองเจ้าคณะภาค 7 รับผิดชอบเกี่ยวกับงานเผยแผ่งาน อปต. หน่วยอบรมประชาชนประจ๋ำตำบล แต่ละตำบล แต่ละตำบล วันนี้ก็จะมีก่ะ วันนี้ก็จะมี สี่อำเภอสายใต้เฮานี่ก็ เปิ้นจะไปจัดงาน จัดงานผลงานของ อปต. ญาติโยมก็ไป ก็ไปเยี่ยมชม ไปผ่ออาคารสถานตี้ตี้เปิ้นสร้างเป๋นศูนย์อบรมละอ่อนเยาวชนกาหยังกา เยียะ ใจ๊ประโยชน์ไปอบรมกาหยังกา ผู้สูงอายุกา หน่วยงานราชก๋านขอใจ๊อบรมปฏิบัติอะหยังได้ จุดประสงค์ก็เปื้อจะเอาเนี่ย เอาเป๋นศูนย์ อปต. เนาะ ก็เจิญจวนเน่อ ญาติโยมต้านตังหลาย วันนี้ว่างก็เจริญปอน ได้ไปร่วมงานทำบุญอายุวัฒนมงคลแสดงมุทิตาจิต ก็ต๋ามตี้ต้าน ผอ. สถานีเปิ้นได้เข้ารายก๋านก่อนหน้าไปตะกี้นี้ ได้บอกใจ๊สถานีเป๋นสื่อแจ้งประชาสัมพันธ์ไป พร้อมกั๋นนี้ก็อนุโมทนาหลายคลื่นหลายสถานีตี้ฮับสัญญาณช่วงเจ๊านี้ก็มีตี้ 96 นี่ตวย แล้วก็ตี้ 104.5 สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาวัฒนธรรมของวัดฝายหิน 104.50 FM 100.25 คณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา 89.50 บ้านทุ่งเรดิโอของลุงดม บ้านป่าสัก ป่าสักตุ้งเสี้ยวนี่นะ ออกตุ้งเสี้ยวมาตึงหั้นน่ะ อันนี้บ้านทุ่งเรดิโอ 89.5 ตั้งแต่หางดงล่องมาเนาะ สารภีก็ได้ 89.5 บ้านทุ่งเรดิโอ เข้าเขตดอยหล่อมากับ 91.0 ดอยหล่อ บ้านโฮ่ง เวียงหนองล่อง จอมตอง ป่าซาง บ้านธิ บ้านทา ไปจ๋นเถิงบ้านโฮ่งปู้นนะ ก็ขออนุโมทนากับผู้บริหารสถานีแต่ละคลื่น ตี้ได้กล่าวได้เอ่ยไป พร้อมกั๋นนี้ก็ญาติโยมเข้าตังระบบแอป ระบบเว็บไซต์ ระบบออนไลน์ ติดต๋ามฮับฟังกั๋น ขออนุโมทนา โดยเฉพาะรายก๋านช่วงเจ๊านี่ก็มีคนฟังนักขึ้น ช่วงตี 2 ตี 3 ก็นึกว่า เออ บ่มีใผลุก มาฟังก้า พ่องยังบ่ได้หลับเตื้อต้านอาจ๋ารย์ นี่หยัง โอ้ บางทีเฮาทำงานเมื่อวันมันฮ้อนเอกอะ ละอ่อนมันกวน สะเตื้อลุกมาก็เยียะก๋านอะ โอ้ มีสมาธิดี เนี่ย ทำงานเมื่อเจ๊านี่นะ เปิดวิทยุ เอาวิทยุเป๋นกู้ ฟังวิทยุไปตวย ทำงานไปตวยก็มีความสุขดี เออ ก็ดีใจ๋เนาะ เมื่อได้ยินว่าญาติโยมเขามีความสุขอะ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นก็สุขใจ๋ไปตวย ซึ่งก๋านได้ตั้งสถานีวิทยุนี่ก็ คือเอาธรรมะไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน นะ ญาติโยมจะยืนเดินนั่งนอน จะย่างจะเตียว จะเคี้ยวจะกิ๋น จะขับรถจะทำงาน ก็มีโอกาสได้ฟังธรรมนะ เป๋นนาบุญเนาะ เป๋นบุญเป๋นกุศล ศรัทธาญาติโยม นะ เจ๊านี้จะขอโอกาสหื้อธรรมะ เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมเขาต้านตังหลายก็แล้วกั๋นเนาะ กู้คนเฮานี่มีโอกาสล้มเหมือนกั๋นหมด บ่ว่าคนนั้นจะมีความสามารถนัก มีความสามารถน้อยอย่างใดก็ต๋าม บางคนล้มก็เพราะว่าโดนยู้ ยู้หลังวำหน้าวำไปปู๊น บางคนล้มก็เพราะว่าเฮาประมาทเอง บ่ระมัดระวังในก๋านตี้จะเตียว เผลิดไปพ่อง ต้าวไปพ่อง เฮามาหันละอ่อนในเวลาละอ่อนต้าว เขาก็ลุกคนเดียวเนาะ ไห้ก็ไห้กำเดียวเต้าอั้น ญาติโยมตังหลาย แต่ข่าวดีก็คือล้มแล้วเนาะ ก๋านล้มตี้ว่าล้มเหลวหรือว่าล้มลง บ่ใจ้จุดจบของจีวิต กู้คนมีโอกาสลุกขึ้นมาได้ ถ้าล้มแล้ว เยียะอย่างใดเถิงจะลุกหื้อเวย ก็แน่นอนนะ ญาติโยมกู้คนก็ มันก็เจ็บเหมือนกั๋นนะ บ่าหัวเข้าเถิกก็ข้อศอกอะเนาะ เออ เตียวไปหล่นไป อย่างญาติโยมฝึกรถถีบใหม่ก็เหมือนกั๋นเนาะ ปู๊นนะ เอาฮั้วปู๊นเน่อเป๋นตี้จั้งนะ ขี่ไปก็เปาะไปอิงฮั้วปู๊นเน่อ มันจะเป๋นฮั้วปูนยังบ่ได้ เป๋นฮั้วไม้อะ เออ เป๋นฮั้ว เป๋นไม้ฮวก ไม้หยัง เตื้อเปิ้นก็เอาผักเอาหยังปลูก แล้วปู๊นนะ เวิ้งเข้าไปปู๊นน่ะ ก้นลงปู๊นน่ะ แล้วเฮาเยียะใดหื้อเจ็บน้อยตี้สุดก็อย่างเอี้ยกะ ถ้าฝึกรถถีบก็ต้องไปเซาะตี้เกาะตี้กำ ก่อนอื่นเฮาต้องปรับมุมมอง ปรับความกึ๊ดของเฮาเกี่ยวกับก๋านล้มเหลวนี่ก่อนว่า ก๋านล้มเหลวนี่เป๋นเรื่องปกติตี้ใผๆ ก็ล้มเหลวได้ คนตี้ประสบความสำเร็จส่วนใหญ่ก็เกยล้มเหลวมาทั้งนั้น เพราะฉะนั้นถ้าเฮาปรับมุมมองได้แล้ว เฮาก็จะหันว่าความล้มเหลวนั้นเป๋นเรื่องธรรมดา ก็จะมีพลังใจ๋ตี้เฮาจะก้าวสู่จุดหมาย ก็จะมีพลังใจ๋ในก๋านปรับปรุงตั๋วเก่า เปื้อจะไปเถิงความสำเร็จต่อไปแถม เอาสิ่งตี้ล้มเหลว เอาสิ่งตี้มันเจ็บ สิ่งตี้เป๋นบาดแผล มาเป๋นบทเรียน มาเป๋นครูนะ เฮาจะได้หันว่าความล้มเหลวนั้นเป๋นเรื่องธรรมดา ก็จะมีพลังใจ๋ในก๋านตี้จะปรับปรุง ใจ๊ความล้มเหลวมาเป๋นประสบก๋ารณ์ ดีกว่าจะมาซ้ำเติมตั๋วเก่า สมมุติว่าเฮาล้มลงแล้ว เยียะจาใดเฮาเถิงจะประคับประคองตั๋วเอง พยุงตั๋วเองหื้อขึ้นมาได้ ก็มีหลักวิธีอยู่ ญาติโยม มีหลักวิธีอยู่หกเจ็ดวิธีตวยกั๋น ในเวลาตี้มีอยู่นี้ก็คงจะปอนะ มีหลักอยู่ว่าข้อตี้นึ่งก็ เมื่อล้มแล้วเยียะใด ก็หื้อลุกเวยๆ นะ ข้อตี้สองก็ ผ่อไปตี้วิธีก๋านแก้ปัญหา สาม หื้อกึ๊ดบวก สี่ ต้องชอบสังเกต ห้า พยายามอู้จ๋ากับคนรอบข้าง หก เลือกกึ๊ดเถิงความทรงจ๋ำดีๆ เจ็ด หยุดตี้จะกึ๊ดในด้านลบ อันนี้คือเจ็ดวิธี ก็อธิบายญาติโยมตังหลายได้เข้าใจ๋ ได้ฟังว่า เมื่อเฮาล้มแล้วก็หื้อลุกเวยหน้อย หลังจากตี้เฮาล้ม หลังจากตี้เฮาอาจจะปะกับความล้มเหลว บางคนก็อาจจะซึมเศร้า ฮู้สึกผิดหวังเกิดขึ้น ก็จะไปหื้อความฮู้สึกนี้อยู่กับเฮาเมิน เอาความฮู้สึกด้านบวกเข้ามาเป๋นพลัง พยายามนึกเถิงเป้าหมายว่าเฮาอยากจะทำต๋ามความฝันเดิมก่อ เฮายังคงเป้าหมายเดิมก่อ ถ้าเฮายังใค่หวังเป้าหมายเดิม เฮายังกึ๊ดพิจารณา เฮาก็จะเอาพลังตี้เหลืออยู่เนี่ย เอามาปรับเปลี่ยนวิธี เปื้อจะมุ่งไปสู่เป้าหมาย วิธีก๋านมันเปลี่ยนแปลงได้ แล้ววิธีก๋านตี้มันทำหื้อเฮาล้มลง เฮาก็จะบ่เอามาใจ๊แถม อาจจะเป๋นเพียงแค่ก๋านทดสอบเฮา เป๋นก๋านทดลองเฮาว่า เออ วิธีนี้มันบ่ใจ้ ยังมีวิธีใหม่ ยังมีวิธีอื่น ตี้เฮายังบ่ได้ใจ๊เตื้อ รอเฮาอยู่ ฉะนั้นก็ต้องลุกขึ้น แล้วหาวิธีก๋านแถมใหม่ ลุกหื้อเวยๆ อันตี้สอง ก็ผ่อไปตี้ก๋านแก้ปัญหา ภาษาสมัยเขาว่าโฟกัส โฟกัสนี่แปลว่าจี้จุด รวมตี้นี่นะ ลองเพ่งดูวิธีก๋านแก้ปัญหา ในบางครั้งอาจจะมีปัญหาเรื่องก๋านนั้นก๋านนี้ คนนั้นคนนี้ ปัญหาครอบครัวกับลูกกับเต้า ปัญหานั้นปัญหานี้ ปัญหาสามีภรรยา ความวิตกกังวล บางทีทำหื้อเฮาบ่สบายใจ๋ วิธีก๋านดีตี้สุดก็คือว่า เฮาก็จะต้องกึ๊ดค้นหาวิธีเนาะ เนี่ยจะได้หาวิธีตี้จะสะสางปัญหา เปื้อจะฝ่าวิกฤตไปได้ ต๋ามปกติแล้วนี่ ถ้าเฮาผ่ออะหยัง ญาติโยม จี้เข้าไป เฮาก็จะหันอันนั้นชัดนะ ถ้าเฮาผ่อแต่ปัญหา เฮาก็จะหันแต่ปัญหา บ่มีตางออกนะ ฉะนั้นเฮาก็ต้องเปลี่ยนนะ ข้อตี้สาม หื้อกึ๊ดบวก เพราะฉะนั้น เฮาควรจะขอบคุณกับทุกกรณี ทุกคน ทุกเหตุก๋ารณ์ตี้เกิดขึ้นกับเฮา บ่ว่าจะดีจะฮ้าย เฮาต้องขอบคุณอะ โอ้ ขอบคุณเน่อ ตี้ทำหื้อได้เฮียนฮู้ ขอบคุณเน่อ ตี้ทำหื้อได้ฮู้ คือเหตุก๋ารณ์บ่ว่าดีว่าฮ้าย เหตุก๋ารณ์ตี้ฮ้อนฮ้าย เพราะว่าสิ่งนี้เป๋นประสบก๋ารณ์ทำหื้อจีวิตของเฮาได้เฮียนฮู้นักขึ้น ได้ฮู้จักคน ได้ฮู้จักก๋านทำงาน ได้ฮู้จักอะหยังต่างๆ เฮาควรจะขอบคุณกับกู้คนตี้เข้ามา บ่ว่าจะเป๋นคนตี้มีบุญคุณกับเฮา หรือว่าคนตี้บ่มีบุญคุณกับเฮา คนตี้ชมเฮา คนตี้ด่าเฮา คนตี้ว่าเฮา ทุกคนอะ เฮาต้องขอบคุณเขา เพราะว่าเขาเป๋นครูตี้สำคัญของเฮา เป๋นคนตี้จะเสริมสร้างประสบก๋ารณ์หื้อเฮานะ เปื้อหื้อเฮาเป๋นคนตี้เข้มแข็ง หื้อเฮาแข็งแกร่ง ทำหื้อเฮามีประสบก๋ารณ์ในก๋านเฮียนฮู้อยู่กับคนนักขึ้น แล้วก็ก้าวข้ามอุปสรรคปัญหา อันนี้คือก๋านกึ๊ดบวก หื้อกึ๊ดเสมอว่า อันนี้เป๋นบทเรียน อุปสรรคนี่จะส่งเฮาไปเถิงจุดตี้ดีกว่า แล้วเฮาจะต้องไปเถิงจุดตี้ดีอยู่เสมอ ข้อตี้สี่ ต้องช่างสังเกต คือว่าเฮาฮู้จักก๋านตั้งกำถาม แล้วก็พยายามหากำตอบกับตั๋วเองหื้อได้ โดยเฉพาะควรจะสังเกตความกึ๊ดของคนตี้เปิ้นมีความสำเร็จในชีวิต เป๋นจาใดคนนั้นเปิ้นเถิงกึ๊ดได้ เป๋นจาใดคนนั้นเปิ้นเถิงกึ๊ดออก ควรจะสังเกตเทคโนโลยี หรือว่าความเป๋นไปของบ้านเมือง เปิ้นเจริญก้าวหน้าอย่างใด หากำตอบว่าคนตี้เปิ้นประสบความสำเร็จนั้นน่ะ เปิ้นกึ๊ดอย่างใด เปิ้นมีมุมมองแตกต่างจากเฮาจาใด เปิ้นมีวิธีแก้ปัญหาจาใด แล้วเฮาก็พยายามหาแนวกึ๊ดนั้นๆ สังเกตนะ ทุกแนวกึ๊ดตี้ประสบผลสำเร็จเนี่ย เฮาก็จะได้นำมาปรับประยุกต์ใจ๊ในก๋านตี้เฮาจะปฏิบัติต่อไป ข้อตี้หก พยายามอู้กับคนรอบข้าง ถ้าญาติโยมเขามีญาติปี้น้อง มีเปื้อนมีฝูง เพราะว่าก๋านอู้กับคนอื่นก็เหมือนอย่างอาตมาเขาจัดรายก๋าน ก็เหมือนญาติโยมได้ฟังอาตมาเขาเป๋นคนอู้เนี่ย อาตมาภาพจัดรายก๋านก็เหมือนอู้กับญาติโยมนี่กา เยียะ อู้ตวยกั๋นกู้เจ๊า อู้ตวยกั๋นกู้เจ๊า แมลงก็อู้กั๋นเนี่ยกา ญาติโยมก็เหมือนเดียวกั๋น อยู่ตวยกั๋นฉันปี้น้อง อยู่ตวยกั๋นอย่างเปื้อน อยู่ตวยกั๋นอย่างปี้อย่างน้อง อยู่ตวยกั๋นเหมือนครอบครัวป้อแม่ อันถ้าว่าป้อแม่บ่อู้กั๋นแล้วก็ยุ่งอะ นะ ลูกเต้าป้อแม่เดียวกั๋นบ่อู้กั๋นก็ยุ่งอะ เยียะ นะ ศรัทธาญาติโยม เหตุนี้เฮาต้องจ้วยเยียวยาจิตใจ๋ อาจจะเป๋นก๋านเสริมสร้างก๋ำลังใจ๋ เปื้อจะปลุกพลังใจ๋ในด้านบวก ปลุกพลังหื้อเฮาต่อสู้ปัญหา ต้องกล้าตี้จะปล่อยวาง ปล่อยวางตั๋วเก่า ผ่อว่า บางทีเฮาอาจจะดูบ่ดีในสายต๋าคนอื่น บางทีบ่กล้าไปปรึกษา บ่กล้าไปอู้จ๋า เพราะว่าความกั๋วบ่ได้จ้วยอะหยังเฮาเลยนะ แต่กำแนะนำจากคนอื่นเนี่ย ตี้เปิ้นบอกเปิ้นหยังเฮาเนี่ย จะจ้วยหื้อเฮาดีขึ้น อย่างน้อยก็จ้วยหื้อได้ระบายหยังออกมา แล้วก็มีความฮู้สึกตี้ดี ตี้จะได้ต่อสู้ปัญหาไปได้ ข้อตี้หก เลือกกึ๊ดแต่ความทรงจ๋ำดีๆ นะ เลือกกึ๊ดเถิงความสำเร็จตี้เฮาได้สร้างมา เพราะว่าสิ่งหมู่นี้จะเป๋นก๋านเสริมสร้างก๋ำลังใจ๋ของเฮาในยามตี้เฮานึกเถิงกู้ครั้ง โอ้ อันนั้นเฮาได้ทำ อันนี้เฮาได้เยียะ เหลียวผ่อตังหลัง มันมีก้าความม่วนใจ๋นะ เฮาได้ก้าวมาเถิงขนาดนี้ เฮาได้ก้าวป๊นอุปสรรคต่างๆ มาเถิงขนาดนี้ จะเยียะหื้อเฮามีพลังด้านบวกตี้จะเดินต่อ บางคนล้มเหลวครั้งแล้วครั้งเล่า บางคนล้มแล้วล้มอีก แต่เขาก็ทำมาดีๆ เนาะ ตึงชีวิตอะ เขาบ่จ๋ำแล้วตี้จะไปเก็บเอาความล้มเหลวมานะ เอามาเป๋นพลังลบหื้อกับตั๋วเก่าเยียะหยังแถม เปลี่ยนใหม่ อดีตตี้ผิดพลาดก็ลืมไปเลย แล้วสิ่งดีๆ ก็เอามาทบทวนไปเรื่อยๆ นะ จะเยียะหื้อเฮาดีขึ้นนะ ข้อตี้เจ็ด เลิกกึ๊ดในด้านลบ เพราะว่าก๋านตี้เฮากึ๊ดในด้านลบ ตั๋วเฮาก็จะลบไปตวย ถ้าเฮากึ๊ดบวก ตั๋วเฮาก็จะเป๋นบวก ญาติโยมจะบวกหรือว่าญาติโยมจะลบนะ ถ้ากึ๊ดลบ นอกจากเฮากึ๊ดแล้ว สภาพจิตใจ๋เฮาแย่ ตั๋วเฮาก็แย่ไปตวย บางทีกึ๊ดลบว่า เออ เฮาตึงบ่มีความสามารถอะหยังอะ เฮาตึงบ่ฮู้ เฮาตึงบ่หยังอะ อี้นะ เฮาตึงเหมือนคนนั้นเหมือนคนนี้เนี่ย บั่นทอนตั๋วเองนะ บั่นทอนความกึ๊ดด้านบวกของตั๋วเอง เพราะฉะนั้นต้องหยุดความกึ๊ดหมู่นี้ อย่างถ้าเฮามีปัญหา โอ้ จะเยียะจะทำอะหยังบ่ประสบความสำเร็จเต้าใด เฮาก็เปลี่ยนความกึ๊ดแถมใหม่ว่า เออ อย่างน้อยเฮาก็ได้ทำไปแล้ว เฮาทำเต็มตี้แล้ว อย่างน้อยก็มีคนสนใจ๋ระดับนึ่ง อย่างญาติโยมเขาฟังครูบาอาจ๋ารย์เนี่ย ฟังรายก๋านต่างๆ 100 ฟังเหีย 20 ก็ยังแควนเนาะ รายก๋านอาจจะบ่เต็ม 100 ทั้งหมด อย่างน้อยก็ เออ ได้อู้ได้จ๋า อย่างน้อยญาติโยมก็ได้สนทนา ญาติโยมก็ได้ฟัง ญาติโยมก็ได้ความสบายใจ๋นะ เถิงจะบ่ประสบความสำเร็จนักเต้าตี้ต้องก๋านก็ต๋าม ดีกว่าเฮาอยู่บ่ดายบ่ดาย บ่ได้เยียะหยังเหียเลย อย่างน้อยก็ได้ประสบก๋ารณ์นะ แต่อาจ๋ารย์แต่ละคน คนตี้เปิ้นเกยประสบผลสำเร็จนี่ เปิ้นก็เกยล้มลงทุกคนอะ เมื่อล้มลงแน่นอนก็ต้องเจ็บอะ ทีนี้บางทีก็ต้องกึ๊ดนักเป๋นธรรมดา เฮาจะเยียะจาใด เถิงจะบ่หื้อกึ๊ดนักแล้ว เฮาก็พยายามกึ๊ดบวกนะ ศรัทธาญาติโยม ล้มต้องลุกหื้อจ้างนะ ถามว่าเฮากู้คนตี้เดินเหิน จะเตียวจะนั่งนะ ในขณะนี้เนี่ย ใผตี้เตียวได้โดยตี้บ่เกยล้มเลยมีก่อ กำตอบก็คงตอบว่าบ่มี เฮาเป๋นละอ่อนเฮาก็ต้าวบ่ฮู้กี่เตื้อซะพ่อง โอ้ แข้งขามีก้าแผล หัวเข่าปอเถิก เมีย ญาติโยม ก็บ่มีใผตี้บ่เกยล้ม ถ้าของตั๋วเฮาเอง เฮาอาจจะลืมไปแล้ว เพราะต๋อนนั้นนี่เฮายังเป๋นละอ่อนอยู่ ขวบ 2 ขวบ แต่ถ้าเฮาผ่อลูกๆ หลานๆ เฮาเนาะ ละอ่อนน้อยตี้เฮาหันเขาลอ แต่ละคน แต่ละคนลอเป๋นจาใด ต๋อนตี้ก่ำลังเตาะแตะ ตั้งไข่ เกาะฝา เตียวไปก้าวสองก้าวก็ก้นลง แล้วก็ลุกขึ้นมาแถม แล้วก็เตียวต่อไปแหมสักหน้อยก็ก้นลงแถม เนี่ย ล้มล้มลุกลุก จ๋นสุดท้ายก็เตียวได้คนเดียว เตียวได้คล่องแล้ว กำนั้นเตียวบ่ใค่ตันใจ๋ ล่นแล้ว เออ ล่นแล้ว ผ่อละอ่อนนั้น เตียวบ่ตันใจ๋ล่น อันตี้เฮาว่าจะไปล่น อุ๊ย แม่อุ๊ย ป้ออุ๊ย โอ้ กั๋วละอ่อนจะไปล่น กั๋วต้าว ละอ่อนเขาว่องเหลือเฮาก่อนเนาะ ละอ่อนนี่เขาตึงชอบล่นด้วยนะ เฮาไปผ่อละอ่อนอนุบาลนี่ เสียเตียวไปล่น เตียวบ่ได้ดังใจ๋ โอ้ ถ้าคุณครูบอกว่า หนูๆ ตังหลายค่อยๆ เตียวนะ มันฟังลอ ล่นเลยอะ ถ้ามันเตียวเป๋นหมู่นะ เวลาเขาเตียวกั๋นน่ะ ละอ่อนน่ะ ล่นเป๋นหมู่ เฮ้ ทีนี้เฮาลองกึ๊ดว่า ถ้าละอ่อนคนไหนล้มแล้ว ก็บอกเลยว่า โอ้ ลุกใหม่ ลุก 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 อี้นะ ก็เกิดความสงสัย เฮาคงจะ ญาติโยมตังหลายกึ๊ดว่า เออ ความสงสัยเฮาคงเป๋นคนตี้บ่มีความสามารถ บ่สามารถจะเตียวหรือได้อย่างคนอื่นเขา ผลเป๋นใด ก็จะเตียวบ่ได้ตลอด ถ้าเฮาบ่ยอมลุกขึ้นนั่งอยู่หั้น ละอ่อนคนไหนก้นแล้วไห้ไว้ ไว้ๆ อี้นะ เออ เอาผ่อ ป้อแม่ต้องใจ๋แข็ง ต้องนั่งผ่อ เออ เขาลุกขึ้นมา ก็มาอั้นมันจะอ่อนอยู่หั้นน่ะ ก้นก็ไห้ ก้นก็ไห้ ปั่นอยู่หั้น เอาผ่อ ยังไห้แล้วบ่ ลุกขึ้นมาคนเดียว ลุกแลลูก ลุกแล ลุกได้ลอ ลุกขึ้นมาลอ เอี้ย เฮ้อ ล้มแล้วก็ต้องลุกขึ้นมา แล้วก็เดินต่อ ล้มก็ลุกขึ้นมา แต่ละครั้งละครั้งนี่ ก็จะเดินยาวขึ้น เดินไก๋ขึ้น เนาะ เดินได้ไก๋ขึ้น เมื่อเฮาแข็งแรงขึ้น จ๋นกระทั่งก๋านเดินของเฮานี่มีความมั่นคง นะ เกิดขึ้นไปต๋ามธรรมชาติตี้กู้คนเกยผ่านมาตังนั้น ผ่อในภาพตี้กว้างกว่านั้น ถ้าเฮาจะทำก๋านทำงาน เฮาจะประสบความสำเร็จ เฮาไปเช็คประวัติผ่อเต๊อะ บ่ว่าจะเป๋นนักธุรกิจ บ่ว่าจะเป๋นนักอะหยังต่างๆ อะ นักกีฬา ก็เกยเจ็บมาหมดอะ ยิ่งนักกีฬาซ้ำฮ้าย โอ้ กว่าจะประสบความสำเร็จนี่ เจ็บเนื้อเจ็บตั๋ว นักมวย นักกีฬา นักอะหยัง นักกีฬาตี้เปิ้นล่น เปิ้นหยัง นักฟุตบอลเนี่ย หมู่เนี่ย แต่ละคนก็เกยล้ม แผลเต๋มตั๋ว เปิ้นก็ยืนหยัดมาได้ เกยล้มมาแล้วตังนั้น น้อยพ่องนักพ่อง แผลก็น้อยพ่องนักพ่อง เพราะอดทน ล้มแล้วลุก ยืนหยัดสู้ สุดท้ายก็ประสบความสำเร็จ ผ่อหื้อกว้าง ดูตั๋วอย่างเป้าหมายตี้ยากตี้สุด ก็คืออย่างก๋านตรัสรู้ของพระพุทธเจ้าเฮาเนี่ย องค์พระสัมมาสัมพุทธเจ้า พระองค์สร้างบารมียาวนาน ตั้งแต่เป๋นโพธิสัตว์ 20 อสงไขย ปายแสนมหากัปปะ ยาวนานนักเลยทีเดียว ของเฮาเพียงแค่จาติเฮานี่ เต๋มตี้ก็ 100 ปี๋เอง เนาะ ญาติโยมตังหลาย พุทธองค์ขนาดว่าสร้างบารมีมาจ๋นบารมีเพียงพอ แล้วก็ได้ฮับพุทธพยากรณ์ว่าจะได้เป๋นพระพุทธเจ้าองค์ต่อไป บุคคลผู้นี้ในอนาคตจะได้ตรัสรู้เป๋นพุทธเจ้า กำพยากรณ์พุทธเจ้ามีนึ่งบ่เป๋นสอง ก็คือแน่นอน เหมือนกับผังตี้ได้ก๋ำหนดจีวิตแล้วว่าบุคคลนี้จะต้องเป๋นพระพุทธเจ้าในอนาคตแน่นอน อย่างพุทธเจ้าของเฮาเนี่ย เปิ้นก็ได้ฮับก๋านพยากรณ์ในจาติตี้เปิ้นเป๋นสุเมธดาบส แล้วเปิ้นได้ปบกับพระทีปังกรพุทธเจ้า พระทีปังกรพุทธเจ้าก็พยากรณ์ว่า เออ ดาบสคนเนี้ย คือสุเมธดาบสเนี่ย แถมต่อไปแหมสี่อสงไขย กับแสนมหากัปปเนี่ย จะได้ตรัสรู้เป๋นพุทธเจ้า ซึ่งก็บ่เมินยาวนานอย่างใดเนาะ เมื่อได้ฮับพุทธพยากรณ์ อันนี้เปิ้นจะฮ้องว่านิยตโพธิสัตว์ แปลว่าโพธิสัตว์ตี้เตี้ยงแต๊ จะได้ตรัสรู้ธรรมบ่เปลี่ยนแปลง นิยตโพธิสัตว์ จะบ่ตกในฐานะอาภัพ 18 ประก๋าน ฐานะ 18 ประก๋านนั้นคือว่า บ่เป๋นคนใบ้ คนบ้า คนปัญญาอ่อน อย่างนี้เป๋นต้น แต่ตี้สำคัญน่ะ ตี้น่าสนใจ๋ ญาติโยมตังหลาย คือหากว่าตกนรก จะบ่ลงลึกไป บ่ลงลึกเกินไป ยกตั๋วอย่าง บ่ลงอเวจีมหานรกเป๋นต้น หากว่าไปเป๋นเดรัจฉาน ก็จะบ่ได้เป๋นเดรัจฉานอย่างมดอย่างยุงนี่นะ อย่างน้อยก็เป๋นนกกระจาบ เป๋นนกกระจาบ เป๋นกระต่าย เป๋นราชสีห์ เป๋นจ๊าง เป๋นอะหยังหมู่เนี่ย เป๋นลิงก็มีเนาะ ตี้เฮาได้ยินชาดกต่างๆ ก็มีโอกาสได้ทำผิดพลาดไป ถ้าเกิดเป๋นเดรัจฉานนี่นะ ก็ยังมีโอกาสผิดพลาดลงมนรก เพียงแต่ว่าจะได้สติฮู้ตั๋ว ปิ๊กมายืนหยัดแถมใหม่นะ ศรัทธาญาติโยม เรื่องตี้เฮาเองล้มในจาตินี้ บ่ว่าจะอะหยังย่ำแย่ เจ็บป่วยบ่สบาย หรือว่าบางคนล้มเพราะว่าฮู้สึกว่า วัยหนุ่มๆ สาวๆ คนฮัก บ่ฮักเป๋นใจ๋หื้อคนอื่นเนี่ย เกิดความซึมเศร้าเหงาเซ็งเนี่ยนะ มีความหลากหลายรูปแบบ เรื่องเล็กน้อยทั้งนั้น ถ้าเฮาไปเปรียบกับก๋านล้มชนิดตี้ว่า ญาติโยม อย่างโพธิสัตว์เจ้าเนี่ย โอ้ บางทีต้องเอาชีวิตเข้าแลกนะ ญาติโยมท่านทั้งหลาย โอ้ อู้ไปก็ม่วนไปติ๊กๆ เวลาก็หมดไปเหียแล้ว โอ้ วันนี้บ่ได้วางสายเนาะ จะได้วันพูกก่อนเนาะ ได้อยู่กั๋นเต๋มตี้วันพูก 2 ชั่วโมง ก็เดี๋ยวก็ฟังต้านพระครูวรธรรมนาถ ก็เน้นย้ำญาติโยมเหียสักหน้อยนึ่ง ก็เจริญปอนเจิญจวนเน่อญาติโยม วันนี้ วันตี้ 1 กันยา ต๋ามตี้รายก๋านต่างๆ เปิ้นก็ประชาสัมพันธ์ บ่ว่ารายก๋านเมื่อขวาย รายก๋านเมื่อบ่าย รายก๋านเมื่อค่ำเนาะ แต่ส่วนครูบาอาจ๋ารย์แต่ละต๋นตี้รับผิดชอบรายก๋าน เปิ้นก็ประชาสัมพันธ์ในรายก๋าน อาตมาภาพก็เป๋นส่วนนึ่งตี้ได้มีโอกาสมาจัดรายก๋านด้วยเมตต๋าบารมีธรรมของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี แล้วก็ผู้บริหารสถานี เปิ้นหื้อโอกาสได้มาจัดรายก๋าน กำอั้นเฮาก็บ่ได้ยินได้ฟัง เฮาก็บ่ได้ไปไหนมาไหน เฮาบ่ได้กิ๋นได้ตาน บ่ได้อยู่ร่วมกั๋น ต่างคนก็ต่างอยู่ ต่างคนก็ต่างทำไป เมื่อมีสถานีวิทยุนี้ ญาติโยมตังหลายได้ยินได้ฟังกั๋น กู้ค่ำกู้เจ๊านี่ก็ต้องขอบุญบารมีตี้พระเดชพระคุณหลวงป้อได้บำเพ็ง ได้มีเจตนาอันดี ได้สร้างสถานีวิทยุหื้อญาติโยมได้ยินได้ฟังเนี่ย ญาติโยมมีความสุขใจ๋จะใด ก็คือพระเดชพระคุณหลวงป้อได้มีความสุขใจ๋เหมือนเดียวกั๋นอย่างญาติโยมทุกครั้งตี้ฟังสถานีวิทยุนะ ก็ขอโอกาสญาติโยมจะ